นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกผู้ทุกคน ทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังในเวลานี้ ทั้งทางสถานีวิทยุท้องถิ่น และสถานีวิทยุออนไลน์ ก่อนอื่นขอประกาศอนุโมทนา ขอบคุณขอบใจ๋เจ้าของสถานี ทุกตี้ ทุกสถานี ขอบคุณขอบใจ๋เจ้าของรายการ 2 ทุ่มถึง 4 ทุ่ม ทุกวัน โดยเฉพาะค่ำคืนวันนี้ เป๋นคืนวันจันทร์ วันจันทร์ตี้ 23 เดือนกันยายน เดือนกันยายน 23 กันยายน พุทธศักราช 2567 หยุดแล้ว วันนี้เป๋นวันตี้ 23 วันจันทร์ตี้ 23 เรามาพบกั๋นตี้สถานีวิทยุแห่งนี้ ทุกวัน ทุกวันเนาะ ทุกๆ วัน แต่ว่าถ้าจะพบกับตุ๊ลุงดอยก็ต้องคืนวันจันทร์ คืนวันจันทร์ทุกๆ คืน ทุกคืนวันจันทร์ วันนี้วันตี้ 23 เดือนกันยายน เดือน 10 โอ้ เดือน 12 แฮมแล้วเนี่ย ญาติโยมตังหลาย เดือน 12 แฮม 6 ค่ำ แฮม 6 ค่ำ เดือน 12 น้ำจะนองเต็มตลิ่ง พวกเราชายหญิง สนุกกั๋นจริงมาลอยกระทงเนี่ย เดือน 12 เหนือ เดือน 10 ใต้ ถ้าเถิงเดือน 12 น้ำนองเต็มตลิ่งนั่นนี่ เป๋นเดือน 12 ใต้ เดือน 12 ใต้ ก็คือเดือนยี่เหนือ บ่าเดี่ยวนี้มันเดือน 10 ใต้ เดือน 10 ใต้ เดือน 12 เหนือ เดือน 12 น้ำจะนองเต็มตลิ่ง อันนั้นเปิ้นว่าเดือน 12 ใต้ปู้นเนาะ เดือน 12 ก็คือเดือนยี่ เผื่อเดือน 12 เหนือ น้ำไหลล่องไปตางใต้ปู้นน่ะกะ ไปเถิงเดือน 12 ใต้พอดี น้ำนองเต็มตลิ่งพอดี ตางบ้านเฮานี่เดือน 12 เดือน 12 12 เหนือ น้ำนองล้นตลิ่ง บ่าเดี่ยวนี้น้ำนองล้นตลิ่ง อ้อ สถานีวิทยุทุกตี้ทุกแห่งเน่อ ทางทีมพระนักจัดรายก๋าน ขอประกาศอนุโมทนา ขอบคุณขอบใจ๋ ตี้ได้สละเวลาโอกาสดีนาทีทอง แทนตี้จะได้ฮับก๋านโฆษณาขายสินค้า ในนาทีทองอย่างนี้ แต่ก็มามองหันว่า สินค้าประเภทนี้สำคัญกว่า อันนั้นก็คือสินค้า ศีล ศีล แล้วก็ศีลธรรม ศีลธรรมนี่อาจจะคิดว่าสำคัญกว่าสินค้า ก็เลยยอมสละสินค้าเพื่อศีลธรรม ก็เป๋นตี้น่าอนุโมทนา ขอบคุณขอบใจ๋ เจ้าของรายก๋าน เจ้าของสถานี ทุกตี้ทุกแห่ง ตุ๊ลุงดอย อยู่เวียงป่าเป้า จังหวัดเจียงฮาย ก็ประกาศอนุโมทนาตี้สถานีหลักตี้อยู่เวียงป่าเป้านี่ คืนวันนี้ออกพร้อมกั๋นสามสถานีตวยกั๋น มีสถานีดอยหมอกเรดิโอ อันนี้เป๋นแม่ข่ายของสถานีทุกตี้ทุกแห่ง ตี้เป๋นทีมงานของคุณดารุณีเนาะ คุณโยมดารุณี แล้วก็อีกสถานีนึ่งถัดมา น้ำจะท่วมแลบ่ท่วมแลนะ สถานีคนฟ้าเดียวกั๋น 99.75 อันนี้น้ำบ่ท่วมแน่นอน หมอกจะลุบจะลิบเนี่ย ถ้าท่วม 99 แล้วเมะหมู่นั่นเนาะ ปู้นน่ะ เปียงเกิ่งบ้านปู้นน่ะ ท่วมบ้านกำแล้วกะ แล้วก็อีกสถานีนึ่ง แม่ขจารย์โมเดิร์นเรดิโอ แม่ขจารย์โมเดิร์นนี่จะอยู่ต่ำหน่อย บ่ฮู้ว่าน้ำเข้าสถานีก่อ แม่ขจารย์โมเดิร์นเรดิโอ อันนี้ก็ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ทุกวันเหมือนกั๋น ตั้งแต่ 6 โมงมาแลง ไปจ๋นเถิงปู้นน่ะ 4 ทุ่ม ถวายเวลาหื้อแก่พระเผยแผ่พุทธศาสนา เป๋นก๋ำลังในก๋านเผยแผ่พระธรรมกำสอน เพื่อจะหื้อพุทธบริษัทหมู่เฮาตังหลาย ได้เข้าเถิงสัจธรรมของพระสัมมาสัมพุทธเจ้า ต๋าม ภูมิปัญญาของแต่ละรูปแต่ละต๋น ต๋ามพื้นฐานของแต่ละคนผู้ฮับฟังเนาะ เพราะว่าผู้ตี้ฮับฟังนี่ก็มีระดับพื้นฐานหลายระดับ ตั้งแต่ระดับปทปรมะขึ้นมา ปทปรมะนัยยะ แล้วก็อะหยัง ปทปรมะนัยยะ แล้วก็อุคติ วิปจิ เนาะ ตั้งแต่ระดับต่ำติดเหง้า อันนี้ระดับนี้นี่ ก็ได้ยินเสียงตุ๊เจ้า ลองฟังก่อนลอ ถ้าฟังไปฟังไป โอ้ บ่เข้าท่าเฮ้ย หมุนไปตี้อื่นเหีย ฟังเพลงดีกว่า ฟังรายการอื่นดีกว่า หรือบ่อั้นก็ปิดเหียดีกว่า เนี่ย อันนี้นี่ อู้กั๋นบ่ฮู้เรื่องอะ อู้กั๋นบ่ฮู้เรื่องอะ เพราะมันไปคนละทิศละทางกั๋น ระหว่างเฮากับเขา ถัดขึ้นมาก็ยังแควนน้อย อันนี้เปิ้นเรียกว่านัยยะ เนาะ นัยยะอี้แต๊กะ ถ้าผิดพลาดประการใดท้วงติงได้นะครับ ท่านครูบาอาจารย์ ผู้พอแนะนำได้ ผู้พอแนะนำได้ แนะนำได้ พอตี้จะอู้กั๋นฮู้เรื่องอยู่ แต่ต้องฟังไปเมินๆ หน่อย ฟังไปก็เข้าท่าดีลู ต๋นนี้ อู้อย่างอี้ก็ยังแควนน้อยกะ ก็ฟังอยู่ ฟังไป ฟังไป บางกำอู้ บางกำก็เข้าท่า บางกำก็บ่เข้าท่า แต่ก็ฟังไปจานั้นน่ะ เผื่อว่าจะมีกำอู้กำจ๋า วรรคใดต๋อนใด ปอตี้จะเปิงอกเปิงใจ๋ เข้ากับจริตนิสัยได้ ก็ใส้เอา ก้อนใก้เอา เลือกเอา เลือกเอา เพราะว่าท่านพระคุณเจ้าตี้มาในรายก๋านคลื่นสีขาวของเฮานี่ ทุกวันทุกวันนี่ ก็มีหลายระดับเหมือนกั๋น หลายระดับอยู่ เหมือนกับคนฟังนั่นแหละ คนฟังก็หลายระดับ ระดับพื้นฐาน ขึ้นมาระดับปานก๋าง ระดับเตรียมพร้อม ระดับเตรียมพร้อม แล้วก็ระดับตี้พร้อมแล้ว พร้อมแล้ว พอมีต้านพระคุณเจ้ารูปใดรูปนึ่ง ไปจุดประกาย เหมือนกับเตียนน่ะเนาะ เหมือนกับเตียน เตียนนั่นไส้มีแล้ว เตียนมีแล้ว เพียงแต่ว่ารอเปลวไฟตี้จะเข้าไปจุดป๋ายเตียนเท่านั้นเอง มันก็จะสามารถหื้อแสงสว่างได้ทันที คนประเภทนั้นเนาะ ประเภทตี้ว่ารอแสงเตียน รอแสงไฟตี้จะเข้าไปจุดเตียน ระดับสติปัญญาของคนเฮาก็เหมือนกั๋น ตี้ฟังกั๋นอยู่นี่ บางคนก็พอได้ยินต้านพระคุณเจ้าตี้เปิ้นได้อธิบายอู้หื้อฟัง นิดหน่อยเข้าใจ๋ปิ๊งเลย สามารถตี้จะขจัดปัญหาตี้คาอกคาใจ๋มาเมินนาน หื้อหลุดรอดปลอดป๊นไปได้ บางคนก็ต้องฟังกั๋นเมินๆ ระดับนึ่งก็ต้องฟังอยู่เมินๆ บ่ฮู้ว่ากับไฟยังอยู่ตี้ไหน จะปั๊ดเมื่อใด เตียนขี้ผึ้งมีอยู่เนาะ เตียนขี้ผึ้งมีอยู่ ก็พร้อมตี้จะต๋ามจะจิ แต่ต้องรอคนตี้จะมาเอาไฟมาจุด ยังอยู่ไหนบ่ฮู้อี้นะ เออ มันตึงจะมี คนตึงจะมาจุดอยู่เอี้ย แต่เมื่อใดบ่ฮู้ นั่นน่ะ อันนี้ก็ต้องก้อยฟังกั๋นไป ก็จะเป๋นอย่างนี้ ระดับคนฟัง ระดับคนอู้ ระดับสถานี เออ เฮารวมกั๋นสามฝ่าย เพื่อจรรโลงไว้ซึ่งพระพุทธศาสนา พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ตี้เป๋นบรมครูของหมู่เฮาตังหลาย พระพุทธองค์เป๋นผู้ตี้นำเอาสัตว์ ขนเอาสัตว์หื้อป๊นจากวัฏสงสาร หื้อป๊นจากตุ๊กข์ ป๊นจากโศก ป๊นจากโรคจากภัย ป๊นจากอันตรายตังหลายตังปวง ผู้ใดได้ลิ้มรสของพระธรรมของพระสัมมาสัมพุทธเจ้าแล้ว ก็ย่อมจะป๊นจากความตุ๊กข์ ถ้าฟังธรรมไป ก็อย่างตี้ว่าเปรียบเทียบหื้อฟังนะ บางทีก็เตียนมีอยู่ แต่บ่มีคนมาต๋าม กับไฟก็มี เตียนก็มี แต่บ่มีใผมาปั๊ดหื้อมัน บ่มีใผมาหยัง มากดเนาะ กับไฟสมัยนี้ใจ๊กด บ่มีใผมากดหื้อเปลวไฟมันออกมาจุดเตียนได้ เมื่อตังสองอย่างมันพร้อมกั๋นแล้ว เตียนก็พร้อม ไฟก็พร้อม เป๋นเปลว มาล่อง มาล่องก็จุดเข้าไปได้เลย เออ ก็เกิดแสงสว่างขึ้นทันที ปิ๊งขึ้นมาทันทีนะ อันนี้คือก๋านรับฟังพระธรรมเตสนา จากสถานีวิทยุก็ดี จากงานอะหยังต่างๆ ก็แล้วแต่ มันอยู่ตี้พื้นฐานของเฮา บวกกับพื้นฐาน บวกกับพื้นฐานของผู้ตี้จะเผยแผ่ เผยแผ่น้ำธรรมกำสอน บางคนเปิ้นก็เผยแผ่ได้ลึกซึ้ง เป๋นธรรมะจั้นสูง ฟังแล้วสามารถตี้จะหลุดป๊นได้ อย่างระดับหมอกตุ๊ลุงนี่ก็ฟังเอาสนุกสนาน ฟังปอไปแก้ขัดแก้เขินไป บางครั้งบางคราวเท่านั้นเอง บ่สามารถตี้จะหื้อได้ตลอดจบเป๋นชั่วโมงชั่วโมง โอ้ อันนั้นนี่ต้องเปิ้นแถมระดับนึ่งเนาะ จะระดับใดก็แล้วแต่ มันบ่ใจ้ว่าจะมายืดยาวคาวไก๋ เออ บางคนนี่ชอบฟังนัก ฟังนักฟังยาว ตั้งแต่เก๊าเถิงป๋าย ชั่วโมง 2 ชั่วโมง ฟังไป เปิ้นก็อู้ไป เพลิดเพลินไป เผื่อจบแล้วก็บ่ได้หยังสักอย่าง ม่วนดีโล เอี้ย ได้ม่วนดีโล แต่ก็บางคนก็เพียงแต่ฟัง โอ้ ได้สองสามประโยคเท่านั้นเอง บ่า แสดงว่าแต่ก่อนตี้เฮาเข้าใจ๋มานั้นผิดลูนั่นนะ ต้องเริ่มต้นใหม่ละ อย่างตี้ตุ๊เจ้าต๋นนี้ว่า เนี่ย อย่างอี้ลู ก็เริ่มต้นใหม่ พอเริ่มต้นไป เออ เข้าท่าดี เข้าท่าดี ก็ สามารถตี้จะเอาไปแก้ขัด แก้ปุ๋ม แก้ดัน ในก๋านดำเนินชีวิตของแต่ละคน แต่ละเพศ แต่ละวัยได้ จะไปลืมเนาะ ญาติโยมตี้ฟังอยู่เวลานี้ จะไปลืมขอบคุณเจ้าของสถานีทุกตี้ทุกแห่ง ตี้เปิ้นสละเวลาและโอกาสอันดีอันงามของเปิ้น มาเพื่อหมู่เฮาตังหลาย ก็หมู่เฮาตังหลายก็ได้ฮับน้ำธรรมกำสอน ได้ฮับข้อเตือนจิตสะกิดใจ๋ ก็อาศัยผู้มีบุญ แล้วแบ่งบุญอันนั้นหื้อแก่หมู่เฮาตังหลาย ในระยะนี้ ช่วงนี้ เฮาจะได้ยินข่าวคราว ความบ่ใค่สบายอกสบายใจ๋ เกิดขึ้นกับหมู่ปี้น้อง ร่วมโลก ร่วมผืนแผ่นดินเดียวกั๋น หลายตี้หลายแห่ง ได้ประสบกับความวิบัติเนาะ สูญเสียทรัพย์สินเงินทอง สูญเสียไร่นา สูญเสียตี้อยู่ตี้อาศัย สูญเสียทรัพย์ภายนอกอย่างมากมาย ก๋านสูญเสียในครั้งนี้นั้น ถ้าเฮาบ่คุมหื้อดีนี่ จะทำหื้อทรัพย์ภายในของเฮาไหลไปตวย ทรัพย์ภายในของเฮามันจะไหลไปตวย ไปตวยทรัพย์ภายนอก เพราะว่าเฮาบ่ได้แป๋งก๋ำแปงแป๋งฮั้วไว้อย่างแข็งแรง อาจจะไหลไปตวยทรัพย์ภายนอกก็ว่าได้ ก็เป๋นตี้น่าหันอกหันใจ๋กับผู้ตี้เปิ้นได้สูญเสียทุกสิ่งทุกอย่าง บางบ้านบางหลังคา น้ำป่าไหลหลากเข้ามาท่วม เมื่อน้ำแห้งไปแล้ว ก็ละขี้เปอะขี้โคลนไว้ เต๋มบ้านเต๋มจอง โดยเฉพาะอย่างยิ่งน้ำสายเหนือนี่นะ มีน้ำแม่กกกับน้ำแม่สาย สองสายนี่ น้ำแม่คำก็ยังแควนน้อย น้ำแม่กก น้ำแม่สาย สองสายนี่รุนแรงเกี่ยวกับขี้เปอะขี้โป้ โอ้ ไปหันแล้วสลดหดหู่ แต่ก็หื้อก๋ำลังใจ๋เนาะ หื้อก๋ำลังใจ๋ หื้อความเอ็นดู จ้วยเหลือตางด้านวัตถุธรรมก็เต้าตี้จะจ้วยกั๋นได้ หมู่เฮาตังหลายก็ตี้ได้ยินได้ฟังอยู่นี่ ก็มีหลายผู้หลายคน แสดงน้ำจิตน้ำใจ๋ออกมา โดยตางด้านวัตถุเข้าของเงินทองพ่อง เป๋นอาหารก๋านกิ๋น เสื้อผ้าเครื่องนุ่งห่ม อะหยังต่างๆ ก็แบ่งปันกั๋นไป เต้าตี้จะแบ่งปันกั๋นได้ โดยเฉพาะอย่างยิ่งก็เกี่ยวกับข้าวป๋าอาหารเนาะ ตึงมื้อตึงวันนี้ก็จ๋ำเป๋นจะต้อง ยังจะต้องเปิ้งปะอาศัยปี้น้องจาวบ้านอยู่นะ บ่ใจ้ว่ามันจะแล้วง่ายๆ น้ำมันเสี้ยงไปหายไปแต๊ แต่ขี้เปอะขี้ปงตี้ยังค้างอยู่นั่น บางบ้านน่ะ ถ้าเป๋นบ้านสองจั้นเนี่ยปุ้นน่ะ เป๋นขี้เปอะขี้เลน ติดตงติดแวงปุ้นน่ะ ญาติโยมตังหลาย กว่าจะเอาออกมาได้ มันต้องใจ๊รถใจ๊ราง ต้องใจ๊เครื่องทุ่นแรง ลำพังก้าเขาบกกับ ตำต๋านะ คงจะบ่รอดแน่ เออ ปี๋นี้เถิงปี๋บ่แล้วไอ้นะ เออ ก็ต้องอาศัยเครื่องทุนแรงเขาจ้วย ยังแควนน้อย รัฐบาลก็ยังเป๋นห่วงเป๋นใย ตลอดจ๋นเถิงหน่วยงานต่างๆ เปิ้นก็ยังหื้อความเมตต๋า กรุณา จ้วยเหลือเฟือฟายกั๋นอยู่นักหลาย ปอสมควรเหมือนกั๋น แต่ก็ยังว่านั้นเนาะ เฮาก็ต้องได้หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางตี้บางแห่งเปิ้นก็ได้บริจาคเป๋นข้าวของ บางตี้บางแห่งก็บริจาคเป๋นเงินเป๋นทอง ตางฝ่ายประชาสัมพันธ์ ตี้เป๋นสาย ตี้เป๋นสื่อ เป๋นสื่อ อย่างตางคลื่นสีขาวของเฮานี่ก็มี ต้านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ อันนี้ก็เป๋นสื่อกลาง ฮับประสาน ตึงภายในและภายนอกเนาะ เพื่อจะได้อำนวยความสะดวก แต่ก็ลำพังคนคนเดียวนี่ก็ยังว่านะ ฝ้ายเส้นเดียว ไม้เล่มเดียวบ่เป๋นก๋อ ปอต้นเดียวบ่เป๋นเหล่า ก็ต้องอาศัยกั๋น อาศัยซึ่งกั๋นและกั๋น ก็มีคณะศรัทธาญาติโยม หลายหมู่บ้าน หลายตำบล หลายอำเภอ หลายจังหวัด ตี้ได้ยินเสียงนี้ ต่างก็ได้มาหื้อก๋านสนับสนุน หื้อก๋านสนับสนุน เกี่ยวกับน้ำท่วมเนาะ เกี่ยวกับอุทกภัย น้ำท่วม หลายตี้หลายแห่งลูก บริเวณต๋ามหมู่บ้านตุ๊ลุงดอยนี่ก็มีนี่ น้ำท่วม ต๋ามหมู่ตังลุ่มตังล่างนี่นะ บ่าเดี่ยวนี้คนบางคนก็นั่งถ้าอยู่หัวคันไดหั้นน่ะ เออ น้ำมันจะขึ้นแหมหมอกใด มันจะมาเปียง มันจะขึ้นมาเถิงตี้นอนเฮาก่อนี่ กังวลห่วงใย เป็ดไก่หมูหมา ข้าวของเครื่องใจ๊ จ๋ำเป๋นต้องเก็บขึ้นไปไว้บนตี้สูง บางอย่างตี้เก็บได้ก็เก็บ ตี้เก็บบ่ได้ก็ป่อยละไว้หั้น ถ้าป่อยละไว้จะไปลืมถอดปลั๊กไฟออกแหเน่อ เออ ถ้าใผฟังอยู่ ถอดปลั๊กไฟออกแห เป๋นตู้เย็น เตาแก๊ส เอ้ย เตาแก๊สนี่มีปลั๊กไฟวะ หม้อถังแก๊สนี่ เฒ่าแก่นี่ยกบ่ไหวละ บ่ต้องไปยกมันเน่อ เออ อันใดตี้มันเกินก๋ำลังไปก็ละไว้หั้นน่ะ ถ้ามัน ลองฟังน้ำผ่อตังเหนือตังใต้ ถ้าตังใต้เปิ้นว่า ถ้าตังเหนือน้ำเนาะ ตังเหนือน้ำ ตังเหนือน้ำ ตังทิศใต้ ถ้าเปิ้นว่าตังปุ้นลดลงพ่องแล้ว ก็ยังแควนหน่อย เบาใจ๋ แต่ถ้าตังเหนือน้ำเพิ่มขึ้นมาติ๊กๆ นี่ เฮาก็ บางคนบอกว่าคืนนี้จะหลับบ่หลับบ่ฮู้นี่ ต้องเฝ้าผ่อน้ำ ก็ผ่อมันบ่ได้ อะหยังมันจะได้เนาะ มันจะขึ้นละ เออ มันจะมาละ ตังปี้น้องตังสันทรายว่าจาใด ตังสันทรายนี่ น้ำถ้าจะบ่ปอท่วมเนาะ ตังปุ้น ตังสันทราย ตังปุ้นก่ะ ตังตี้น้ำท่วมนัก ตังลำปาง ตังเมืองฝาง เวียงป่าเป้านี่ก็ก๋ำลังหนนี่อะเนาะ หนก่อนก็ผ่านไปวุดวิด ยังงี้ยังเงอะนั่น บ่ได้มีผลกระทบเต้าใด แต่อันบ่าเดี่ยวนี้ก่ะ อะหยังนี่ จื้อมันนี่ สุหลอนสุแหลนอยู่หั้นน่ะ ลืมไปแล้ว เออ อันนี้นี่รุนแรงพ่อง ถนนตัดขาดเป๋นบางตี้บางแห่ง แต่บ่ใจ้ว่าถนนปุดนะ เออ น้ำมันท่วมหลังถนน รถน้อยผ่านไปลำบาก บ่าเดี่ยวนี้ก็บ่ฮู้ว่าเป๋นจาใด บรรเทาเบาบางกั๋นพ่องหรือยังก็บ่ฮู้เน่อ ว่าบ่ได้ติดต๋ามข่าว ก็ข้อสำคัญก็หมู่เฮาตังหลาย จ้วยเหลือเปื้อปายกั๋นไป หมู่ตี้บ่ได้ฮับผลกระทบ ก็มีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ผู้ตี้มีผลกระทบ เปิ้นบอกว่าอะหยังอะ สัตว์ทั้งหลายที่เป็นเพื่อนร่วมทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น นี่เนาะ ในเมื่อเปิ้นมีความสุข เฮาก็สบายใจ๋ ในเมื่อเปิ้นได้ฮับความตุ๊กข์ เฮาก็บ่ม่วนใจ๋ แต่ลำพังก้าเฮาคนเดียว ถ้าเฮาจะเอาคนตี้ตึงหมดตี้เปิ้นประสบปัญหานั้นมากึ๊ด กึ๊ดหื้อหมด กึ๊ดหื้อกู้สิ่งกู้อย่าง กึ๊ดแล้วเยียะบ่ได้ กาบได้บินบ่ได้ ก็เป๋นตุ๊กข์ละเมาะนี่ ข้อนี้อย่าลืมในคุณธรรม เอาคุณธรรมข้อสุดท้ายมาเป๋นเครื่องตัด เป๋นเครื่องตัดผ่อนบรรเทาเบาบางความตุ๊กอกตุ๊กใจ๋ลงไปได้ อันนั้นก็คืออุเบกขา อุเบกขา ในเมื่อเฮาจ้วยตังปัจจัยเข้าของเงินทอง จ้วยตังก๋านหื้อก๋ำลังใจ๋แล้ว เฮาก็บ่เก็บมาเป๋นตุ๊กข์ จ้วยได้ก็เต้าตี้เฮาจ้วยได้ ก๋ำลังเฮามีหมวกใดก็จ้วยกั๋นไปหมวกอั้น ไปจ้วยใส่กระสอบทรายพ่อง จ้วยอาหารก๋านกิ๋นไปหื้อพ่อง ไปจ้วยกั๋นยกนั่นยกนี่ขึ้นตี้สูงพ่อง เออ อันใดมันเกินก๋ำลัง ถ้าขืนเฮาไปดันทุรัง ไปเยียะไปทำแล้วก็ เผื่อน้ำหาย เผื่อน้ำแห้งแล้วก็เจ็บไข้ได้ป่วย มันบ่หาย มันบ่หายไปตวยน้ำ เออ แทนตี้น้ำแห้งแล้วก็ โรคภัยไข้เจ็บมันก็จะแห้งไปตวย อันนี้ดันไปเจ็บไข้ได้ป่วยกับมันเหีย คือบ่ฮู้จักก๋ำลังของตั๋วเอง เมื่อเฮายกน้ำมันเป๋นอย่างนาปุ้น แหม 2 วัน 2 วันไปตังหน้าปุ้น มันจะเริ่มฮู้สึกแล้วลูก เฒ่าชะแลแก่ชรานี่ บางทีเนี่ยเฮาหันมันหลวมต๋าหลวมต๋านี่นะเนาะ เออ แต่อี้เนี่ย ในขณะตี้กั้งนะมันเยียะได้สะปะ พลังมันออกลูกตี้ไหนมาบ่ฮู้ เออ แต่เมื่อหายกั้งแล้วก็ ยังว่านะกะ เออ ความเจ็บไข้ได้ป่วยมันก็จะเข้ามา ก็ต้องสำนึกสำเนียกตั๋วเอง ฮู้ก๋ำลังของตั๋วเองเอาไว้ แม้กระทั่งก๋านบริจาคฮ้ายฮอมก็เหมือนกั๋น บ่ใจ้ว่ามีเต้าใดก็ทุ่มฮอม ทุ่มฮอมเปิ้นหื้อหมด ผลสุดท้าย เฮาก็จะบ่มีหยังกิ๋น บ่มีหยังใจ๊ อันความกรุณาเอ็นดูนั่น จุ่งว่าอั้น แต่ก็ต้องฮู้จักประมาณตั๋วเอง ฮู้จักประมาณตั๋วเอง บ่เถิงกับขี้จิ๊ ตระหนี่เหนียวแน่นนะ แต่บ่เถิงกับเปิดกระเป๋าถอกออกหื้อหมด ตังใดก็ดีจ้วย ตังใดก็ดีหื้อ เคาะหื้อ เคาะหื้อ เงินหมื่นก็ยังบ่ออกเตื้อนะ ได้ยินเขาว่านะ เออ เงินหมื่น เงินดิจิตอล จิแตนนี่ยังบ่ออกเตื้อนะ เออ จะใดก็ต้องระมัดระวังกั๋นหน่อย ฮู้จักพอประมาณ อะไรอะไรมันก็ฮู้จักต๋น ฮู้จักตั๋ว ฮู้จักก๋ำลังของตั๋วเอง ฮู้จักเหตุก๋ารณ์ตี้เฮาจะไปจ้วย จ้วยได้เฮาก็จ้วยไป จ้วยบ่ได้ก็จะไปเก็บมาเป๋นตุ๊กข์ จะไปเก็บมาเป๋นตุ๊กอกตุ๊กใจ๋ หื้อยกหัว ยกเอาธรรมข้อสุดท้ายก็คืออุเบกขา ปลง ปล่อย ปลงตก ปล่อยตกไป บ่เอามาเป๋นเรื่องหนักอกหนักใจ๋ ธรรมสังเวช ปลงปล่อย เนาะ ถ้าเอามาเป๋นเรื่องหนักอกหนักใจ๋หื้อหมด อันนั้นก็ดีกึ๊ดจ้วย อันนี้ก็ดีกึ๊ดจ้วย บ้านนั้นก็ดีฮอม บ้านนี้ก็ดีฮอม ฮอมเข้า ฮอมเข้า เอาเข้า เอาเข้า ตั๋วเองบ่มีหยังจะมาซื้อกิ๋น เพราะว่าอะหยังก็ไปเอาไปฮอมเปิ้นหื้อหมด ก็แบ่งไป บ่แล้งน้ำใจ๋ บ่มีความตระหนี่ บ่แล้งน้ำใจ๋ แต่ก็บ่สุรุ่ยสุร่ายจ๋นเกินไป เกินตั๋ว แต่บ่ขี้จิบ่าขี้จิแฮง หันแก่ตั๋ว หันแก่ได้ หันเปิ้นตุ๊กข์ตุ๊กข์ได้ยากแล้ว ซ้ำเติม อย่างนี้ไม่มีคุณธรรม ขาดคุณธรรม ในหัวข้อธรรมตี้ว่าพรหมวิหาร พรหมวิหารตังสี่นี่ก็คือ ความฮักความเอ็นดู เมื่อมีความฮักความเอ็นดูก็ต้องมีความคิดจะจ้วยเหลือ เมื่อจ้วยเหลือได้ก็ปลื้มอกปลื้มใจ๋ เมื่อจ้วยเหลือบ่ได้ก็ปล่อย ปล่อยไปหื้อก้ำกั๋น กึ๊ดใจ๋ได้ กึ๊ดใจ๋ตันหันใจ๋ได้ เมื่อล้าเมื่อลูนก็ค่อยว่ากั๋นแถมใหม่นะ ต๋อนนี้มันตึกหม่องอี้ก็เอาหม่องอี้ก่อนนะ เป๋นผู้ใหญ่เอาไว้ ก็คือไม่ซ้ำเติมตี้เขาได้ตุ๊กข์ตุ๊กข์ได้ยาก ไม่ซ้ำเติมตี้เขาตุ๊กข์ตุ๊กข์ได้ยาก จิตใจ๋ของเฮาจะได้บ่มีอกุศล ถ้าหันเปิ้นตุ๊กข์แล้วไปซ้ำเติมเปิ้น สะใจ๋สมใจ๋น่ะ แล้วผลมันจะมาเมื่อลูนน่ะ บาปกรรมตั๋วนี้มันจะบ่หนีไปไหน บาปกรรมมันบ่หนีไปไหน ไปซ้ำเติมเปิ้นทางด้านความมโนสำนึก เป๋นอกุศลชนิดนึ่ง เปิ้นตุ๊กข์ตุ๊กข์ได้ยาก ไปซ้ำเติมเปิ้นนี่น่ะ เป๋นอกุศลจิต บ่ว่าเขาเหล่านั้นจะเป๋นมิตรเพื่อนของเฮาก็ดี จะเป๋นศัตรูของเฮาก็ดี ได้รับความเดือดร้อน เดือดเนื้อร้อนใจ๋ เฮาบ่ต้องไปซ้ำเติมเขา บ่ต้องไปสะใจ๋สาใจ๋ ปลงปล่อย เมื่อเขาได้ดี เฮาก็ยินดีตวย เมื่อเขาตุ๊กข์ตุ๊กข์ได้ยาก เฮาก็พลอยเสียใจ๋ไปตวย พลอยเอ็นดูสงสาร วกเข้าหาความเอ็นดู วกเข้าหาความสงสาร มันจะเกิดความคิดตี้จะจ้วยเหลือ มันจะคิดตี้จะจ้วยเหลือเขาอย่างใด คิดจ้วย คิดได้ จ้วยได้ก็จ้วยไป จ้วยบ่ได้ก็บ่ซ้ำเติม บ่ซ้ำเติม หื้อใจ๋ของเฮามันเป๋นกิเลสตัณหา มันจะเหมือนกับขี้เปอะขี้โป้ พอกติดอยู่แน่นไปติ๊กๆ มันก็เพิ่มขึ้นตึงวันตึงวัน ถ้าเฮาบ่เอาออกแหพ่องนะ บางคนนี่ไปหันเปิ้นตุ๊กข์ตุ๊กข์ได้ยาก โดยเฉพาะอย่างยิ่งผู้ตี้ตั๋วเองบ่ถูกอกบ่ถูกใจ๋นั่น บ่ชอบใจ๋อะ จังขี้หน้ามันนี่นะ สะใจ๋เหง้าเนี่ย อันเนี้ยระวังหื้อดีเน่อ บาปมันจะตวยมาบ่ฮู้นา บ่ใจ้ว่ามันบ่เป๋นบาปนา มันเป๋นก้าอกุศลมูลน่ะเนาะ คือมูลเหตุตี้หื้อเกิดบาปนั่นน่ะ อกุศลมูลน่ะ มูลเหตุ สาเหตุตี้จะทำหื้อเกิดบาปได้สามตางอะเนาะ ตางกายกรรม ไปซ้ำเติม โดยตี๋น โดยมือ โดยกิริยาอาก๋าน ตางวจีกรรม ไปซ้ำเติมด้วยก๋านกล่าว วจีวาจ๋าออกมา สะใจ๋สมใจ๋ คือชอบ อย่างพวกนี้นะ มโนกรรม ก๋านกึ๊ดนึกกึ๊ดปรุงแต่งตางด้านจิตใจ๋ ไปซ้ำเติมก็ดี ไปแสดงความยินดีเมื่อเปิ้นตกตุ๊กข์ได้ยาก เหล่านี้เป๋นมโนกรรม กรรมตังสามอย่างนี้ เป๋นกรรมนะ บ่ใจ้ว่าเป๋นกำกึ๊ดบ่ดาย เป๋นกรรม มีเจตนาตี้จะกึ๊ด เป๋นกรรม เพราะฉะนั้นเปิ้นจึงบอกหื้อระวัง ผู้ตี้จะเถิงความสงบ ความดับ ความเย็นได้ ก็ต่อเมื่อได้ฮักษากายกรรม วจีกรรม มโนกรรมหื้อดี กายกรรมเป๋นมือเป๋นเท้า กิริยาอาก๋านต่างๆ หลอกลิ้นปิ้นต๋าเนาะ หลิ่วต๋า ทำปากมุบมิบมุบมิบ บุยปากใส่ก้าหยังก้าเนี่ย อันเนี้ยเป๋นกายกรรม วจีกรรมก็ไปกล่าวไปอู้ไปจ๋า ติฉินนินทาซ้ำเติม ใส่ร้ายป้ายสี สะอกสะใจ๋ หมู่นี้เป๋นวจีกรรม มโนกรรมกึ๊ด กึ๊ด ได้ยินเปิ้นเล่า ได้ยินเปิ้นอู้มา น้ำท่วมบ้านหมอนั่น น้ำท่วมบ้านหมอนี่ คือเนาะ สะใจ๋เนาะ ชอบใจ๋ จังขี้หน้ามันน่ะ จังจริตผิดปากมันน่ะ สะใจ๋เนาะ น้ำท่วมมันละบ่ เนี่ย วจีกรรม มโนกรรม กึ๊ด กึ๊ดตี้ซ้ำเติม เหล่านี้หมู่เฮาตังหลาย ถ้าควบคุมได้ ควบคุมกายกรรมได้ ควบคุมวจีกรรมได้ ควบคุมมโนกรรมได้ ก็จื้อว่าเฮาเป๋นผู้ปฏิบัติธรรม ปฏิบัติธรรมเป๋นผู้มีศีล มีธรรม มีศีลก็คือมีก๋านสำรวมระวัง ตางกายกรรม วจีกรรม มีธรรมก็คือก๋านควบคุมตางมโนกรรม มโนกรรม มโนกรรมนี่ มโนกรรมนี่ มันเป๋นกำกึ๊ดเนาะ กำกึ๊ด กึ๊ดไป กึ๊ดไปในฝ่ายดีก็เป๋นกุศล กึ๊ดไปในฝ่ายบ่ดีก็เป๋นอกุศล เนี่ย ก็ได้จื้อว่าเฮาได้ทำบุญ ทำบุญด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ ปี้น้องเปื้อนพ้องร่วมชาติ เกิดแก่เจ็บต๋ายด้วยกั๋น ได้รับความตุ๊กข์ยากลำบาก ก็มีความหันอกหันใจ๋กั๋น จ้วยเหลือเฟือฟายกั๋น ต้าตี้ก๋ำลังวังชาของเฮาจะมีได้ จ้วยได้เต้าตี้เฮาจ้วย เต้าตี้ก๋ำลังเฮามี เต้าตี้เฮามีช่องตางตี้จะจ้วยเขา บ่าเดี่ยวนี้ถ้าจะว่าไปเฮาเหนือเขา ตางด้านความเป๋นอยู่ ก๋านทำมาหากิ๋น เฮาเหนือเขาตางด้านตี้อยู่ตี้อาศัยเนาะ เฮาสบายกว่าเขา เฮาก็มามองหันคนตี้เปิ้นได้ฮับความลำบากยากเข็ญ ได้ฮับวิบากกรรมตี้เขาได้ทำมาในอดีตชาติ บ่ฮู้ว่าภพใดชาติใด อาจจะไปจวนกั๋น ไปทำร้ายผู้อื่นกา ไปจักจวนกั๋นเป๋นหมู่เป๋นจุม ไปเบียดเบียนเขาหื้อได้ฮับความเดือดเนื้อร้อนใจ๋กา ไปจักจวนกั๋นเข้าเป๋นหมู่เป๋นจุม ไปก่อเหตุเภทภัยหยังต่างๆ หื้อเขาได้ฮับความเดือดเนื้อร้อนใจ๋ เป๋นหมู่เป๋นจุม เถิงเวลากรรมมันหื้อผลมา กรรมย่อมจำแนกสัตว์ให้เป็นไปต่างๆ เนาะ ผู้ตี้ได้ฮับผลกระทบจากน้ำท่วมตึงหมดตึงมวลนั้น เฮาก็จะหันได้ว่า บุคคลเหล่านั้นได้เกยทำกรรมร่วมกั๋นมา อย่างใดอย่างนึ่ง หรือหลายๆ อย่าง หลายๆ ภพหลายๆ ชาติ แต่ในขณะตี้ทำนั้น ผลกรรมมันอาจจะบ่แรงพอตี้จะหื้อผลได้ในขณะนั้น ภพนั้น ชาตินั้น มาเถิงภพนี้ ชาตินี้ ปัจจุบันนี้ เวรกรรมต่างๆ มันจัดก๋านหื้อได้มาอยู่ร่วมกั๋นใก้กั๋น เมื่อจะได้ฮับผลกระทบก็หื้อมันได้ฮับผลกระทบตวยกั๋น เปิ้นว่ากรรมนี่มันจัดสรรได้ เป๋นความละเอียดอ่อนยิ่งนัก ยากตี้เฮาจะไปใจ๊กำกึ๊ดบ่ดาย บ่ดายนี่กึ๊ดเอา นอกจากว่าผู้ตี้เปิ้นได้เจริญวิปัสสนากรรมฐาน จ๋นได้สำเร็จอภิญญาญาณปู้น เถิงจะฮู้เรื่องของรายละเอียดของกรรมได้ อย่างหมู่เฮาตังหลายนี่ก็ผ่อเอา ก็หันเอา อนุมานเอา ถ้าจะเป๋นอย่างอั้น ถ้าจะเป๋นอย่างอี้ ก็ลองผ่อกับคนตึงหมู่ตึงมวล บ่ได้ไปอยู่ในตี้เดียวกั๋นกับเขา กับต้านเหล่านั้น ก็บ่ได้ฮับผลกระทบอะหยัง บางบ้านบางเฮือน เปิ้นได้ฮับผลกระทบหมด บางบ้านบางเฮือนก็ได้ฮับผลกระทบอย่างแรง สูญเสียไปหมด บ่เหลือหยังสักอย่าง มีก้าผ้าติดเนื้อเสื้อติดตั๋ว บางพ่องก็ยังเหลืออยู่พ่อง ยังตันได้เอานั่น ตันได้เอานี่ เก็บไว้ตี้หั้นตี้นี่ บางพ่องก็ยังเหลือนักอยู่ บ้านบางบ้าน เฮือนบางเฮือน เพียงแต่ว่าน้ำท่วมแล้วก็ผ่านไป บ่มีอะหยังข้องค้างนักหนา ตี้หื้อเกิดความลำบาก อันนั้นได้มีส่วนร่วมกับเปิ้นน้อย ไปตวยเปิ้น เปิ้นจวนไปก็ไป ไอ้น่ะ แต่บ่ได้ไปเยียะไปทำอะหยัง อาจจะไปยืนผ่อกา หรือไปร่วมกับเปิ้นด้วยความจ๋ำเป๋นจ๋ำยอมกา เนี่ย เถิงเวลาตั๋วเองได้ฮับผลกระทบ คนรอบข้างได้ฮับผลกระทบอย่างรุนแรง แต่ตั๋วเฮาได้ฮับผลกระทบนิดหน่อย บ่เถิงกับสูญเสียอะหยังนักหนา ทั้งๆ ตี้อยู่ในโซนเดียวกั๋น ซอยเดียวกั๋น สายน้ำสายท่าเดียวกั๋น แต่ว่า ความสูญเสียไม่น้อยกว่าบุคคลเหล่านั้น บุคคลเหล่าอื่น นั่นเพราะว่ากรรมตี้ได้กระทำมา ทำได้บ่เต็มตี้ ทำได้บ่เต็มเม็ดเต็มหน่วย เมื่อเวรมันมาตอบสนอง ก็ตอบสนองต๋ามแรงของกรรมตี้ได้กระทำลงไป หมู่เฮาตังหลายตี้อยู่ดีสบาย เถิงมื้อเถิงวันนี้กิ๋นข้าวลำน้ำลง บ่มีโรคภัยไข้เจ็บมาเบียดเบียนอะหยังนักหนาปาป้าน ก็ด้วยวิบากกรรมตี้เฮาได้ทำคุณงามความดีเอาไว้ ความดีตังหลายเหล่านั้นก็คอยคุ้มกั๋น ผลักดันความชั่วร้ายต่างๆ หื้อหนีไป หลุดป๊นไป ผลักดันหื้อเฮาได้มาเกิดในตี้อย่างอี้ ได้มีฐานะอย่างอี้ มีข้าวของ มีเฮือน มีทอง มีข้าวของเงินคำ มีกิ๋น มีใจ๊ อยู่ดีสบาย บ่ได้ไปตกอยู่ในภาวะตี้ได้รับความเดือดร้อนผลกระทบจากภัยธรรมชาติ ล้วนแล้วแต่เป๋นผลของกรรม ล้วนแล้วแต่เป๋นเวรตี้เฮาได้จัดสรรหื้อแก่เฮามาดีแล้ว ก็เมื่อฮู้อย่างนี้ก็บ่ควรจะลืมตั๋วลืมต๋น เฮาทำมาดีแล้วอย่างใด เฮาได้รับผลดีอย่างตี้เฮาได้กระทำมา เฮาบ่อาจจะฮู้ได้ ย้อนรอยถอยอดีต วิบากกรรมตี้เฮากระทำนั้นคือกระทำอย่างใด เฮาบ่ฮู้ แต่เฮาก็สอดส่ายเอา เดาสุ่มเอาว่า เฮานี่ต้องเป๋นผู้ตี้ได้ทำความดีมาแน่นอน เถิงเยียะหื้อเฮาได้มาเกิดในตี้ดี มีฐานะดี มีโอกาสดี มีลูกมีหลานก็ดี มีข้าวของเงินทองก็ดี ดีตังนั้น มีเปื้อนสหายก็เป๋นเปื้อนสหายตี้ดี บ่ได้จักจูงไปในตางเสื่อม บ่ได้นำเฮาเข้าไปสู่ในอบายมุข นะ หมู่ตี้นำเฮาเข้าไป หมู่ตี้มันมาจักมาจวนเฮาไปลงในอบายมุขอะ ก็คือความฉิบหาย ผลตี้ได้อย่างใด ก็อย่างตี้เฮาหันอยู่เนาะ อาจจะเกยไปจักจวน อาจจะเกยไปบังคับขับเขเปิ้น เนี่ย ในตางตี้บ่ดี ตั๋วเองนั่งผ่อ ผลลัพธ์มาเป๋นของตั๋วเองเนี่ย ในตี้สุดก็เป๋นอย่างใด เมื่อวิบากกรรมมันมาหื้อผลแล้ว เถิงจะฮู้ว่าความบ่ดีนั้นมันหื้อผลอย่างตี้เฮาได้ฮู้ได้หันกั๋นเนาะ หมู่เฮาตังหลาย ศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์ต่างๆ เกิดขึ้นแล้วอย่างใด ควรจะนำมาพิจารณาเป๋นหัวข้อธรรม มาเป๋นหัวข้อธรรมว่า เหตุดีเกิดขึ้น ทำหื้อผลตี้ได้ฮับนั้นดี ได้สร้างเหตุบ่ดี ผลตี้ได้ฮับก็คือจะทำหื้อเฮาได้ฮับความไม่ดี นะ ก็เป๋นสะพานบุญต่อไป จักจวนกั๋นทำคุณงามความดี เต้าตี้จะแนะนำบอกกล่าวจักจวนได้ เผื่อว่าคนบางคนตี้เปิ้นมีขี้เยื่อบังหูบังต๋าเอาไว้ พอได้ยินเสียงก๋านจักจวน ได้ยินก๋าน โน้มน้าว จักจวนเอิ้นป่าวบอกข่าวหื้อเขาได้ฟัง เป๋นก๋านเปิดหูเปิดต๋า เปิดเอาขี้เยี่ยตี้บังต๋านั้นออกไปได้ มันก็เป๋นบุญอย่างนึ่ง เฮาจะอยู่ตี้ไหน จะไปตี้ใด ก็จะปบปะกับคนตี้มีคุณงามความดีกับเฮา มีคุณงามความดีกับเฮา ได้สร้างคุณงามความดี เกื้อกูลแก่กั๋นและกั๋น เนี่ยคือเหตุก๋ารณ์ต่างๆ เฮาเอามา เมื่อเฮาประมวลดูแล้ว เฮาก็เอามาเปรียบเทียบกับความเป๋นอยู่ของเฮาปัจจุบันนี้ เฮาเป๋นอยู่ดี มีอยู่ดีอยู่สบาย กิ๋นง่ายจ่ายคล่อง ก็เพราะว่าเฮาได้ทำเหตุอย่างนี้มาก่อน จะทำด้วยความจ๋ำใจ๋กา จะทำด้วยความเต๋มใจ๋กา ก็แล้วแต่ แต่ผลของมันตี้มันหื้อมาก็คือ ความสะดวกสบาย อยู่เย็นเป๋นสุขเนาะ อยู่ก็เย็น เย็นอกเย็นใจ๋ เย็นตั๋ว เป๋นสุข เป๋นสุขก็คือความม่วน ความม่วนนั่นน่ะเป๋นสุข สุขอกสุขใจ๋ สุขอกสุขใจ๋ บ่หนีไปไหน ทำไปแล้วต้องได้ ได้แน่นอน บ่ได้บ่าเดี่ยวนี้ก็ได้วันพูก วันพูกบ่ได้ก็ได้วันฮือ วันฮือบ่ได้ก็ได้ปี๋หน้า มันแฮงมันยังอ่อนอยู่ ปี๋หน้ายังบ่ได้เตื้อ รอไปแหมจาติหน้า จาติหน้าได้แน่ อาจจะเป๋นจาติหน้าถัดจากจาติปัจจุบันนี้ หรือจาติหน้าต่อๆๆๆ ไป ตราบใดตี้เฮายังเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนี่ เฮาก็ยังได้ฮับผลของกรรม ได้ฮับผลของกรรมตี้เรียกว่าวิบาก ได้กระทำกรรมใหม่ ชดใช้กรรมเก่า ทำกรรมใหม่ต่อไป ถ้าเป๋นก๋านทำกรรมตี้ดี มันมีผลสอง มันจะได้ผลสองอย่างอะเนาะ ถ้าเฮาทำกรรมดีนะ ถ้าเฮาทำกรรมดีอย่างใดอย่างนึ่ง ไปตรงกับตี้เฮาได้ทำค้างไว้ในจาติปางก่อน ความตั้งใจ๋ก๋านกระทำอันนั้นจะปันสำเร็จ ปันได้บรรลุวัตถุประสงค์ง่ายๆ อันนี้เป๋นปัจจุบันตี้เฮาจะพึงได้จากอดีต ตี้เฮาทำกรรมปัจจุบัน เฮาสังเกตบ่ก้า คนบางคนนี่ ทำมาหากิ๋น ทำมาก๊าขาย ทำไฮ่ทำสวน ทำอะหยังทุกสิ่งทุกอย่างอะ คนบางคนนะ คนบางกลุ่ม เยียะหิมต๋าย หิมล้ม หิมต๋าย ก็บ่ได้อะหยัง เสี้ยงตึงทุน ขาดตึงทุน หมดตึงก๋ำไร ปายบ่ปอ ไปแปะ ไปกู้ ไปยืมเปิ้นมาแถม ก่อหนี้ก่อสินเพิ่มขึ้นไปแถม ปี๋นี้กู้มา กึ๊ดใจ๋ว่ากู้มา 10,000 เอามาลงทุนลงฮอน เปิ้นเดียวกั๋นก็ไปกู้มาคนหมื่น คนหมื่น คนหมื่น เปิ้นได้ก๋ำฮมก๋ำไรกั๋นตึ๊ดๆ ไอ้เฮากับไอ้หมอนั่นนี่ บ่ได้ก๋ำไร ปายบ่ปอ ขาดทุน ผลผลิตออกมาบ่ดีเต้าตี้ควร ขายก็บ่ได้ บ่มีก๋ำไร เปิ้นเน่อ เป๋นผลเป๋นหน่วยเป๋นหยังบ่ลด โอ้ จะโละจะละ เหมาะดีงามดี ราคาก็ดี น้ำหนักก็ดี หยังก็ดี ของเฮานี่ปิ้วๆ แมงๆ มีกระด้วงกระหนอนมาเจาะ ปายบ่ปอ แก่นน้อยแหม ลีบแหม น้ำหนักก็บ่มี ราคาก็ตก กว่าจะได้ขายราคาเปิ้นไปตกไปหื้อแซ็บอะ เมื่อเปิ้นได้ขายกั๋นราคา 20 บาท 30 กว่าเถิงต๋าเฮาจะได้ขายมาเหลือ 5 บาท 6 บาท ป๋ายบ่ปอ น้ำหนักก็น้อยแถม ขาดทุนยับเยิน ตี้ไปกู้มาเปิ้น ปี๋เดียวเปิ้นใจ๊หนี้ปลดหนี้ป๊น เฮากู้มาปี๋เดียวยังกับเขาเหมือนกั๋น ไปกู้ตวยกั๋น แต่เอามาเยียะมาทำแล้ว หัวกุดบ่าเกล้า เยียะแข็งเยียะดีเหลือเขาก่อน เยียะขยันกว่าเขาก่อนเนี่ย แต่ซ้ำผลได้มาบ่ได้เต้าเขา เขานี่เยียะพ่องบ่เยียะพ่อง ทีแรกเฮายังกึ๊ดใจ๋อยู่ว่า โอ้ เยียะละเยียะขว้างเยียะเมืองยังได้กิ๋นวะ ไอ้เฮานี่หมั่นขยันแต๊เน่อ ลุกเจ๊ามาก็ไป ค่ำปิ๊กเข้าบ้าน ผลได้ออกมา เขาได้นักเหลือเฮา ปี๋เดียวเขาสามารถส่งต้นทุนตี้กู้มา เอาก๋ำไรนั้นไปลงทุนต่อไปแถมได้อยู่ ไอ้เฮานี่ ตี้ไหนได้ ไปกู้มาอย่างเดียวกั๋นตึงเขา เอาไปเยียะไปทำจ๋มไปเลย ตื้นก็หาย ก๋ำไรก็หด ไปบ่ปอเป๋นหนี้ต่อแถม ส่งก็บ่ได้ส่ง ปี๋หน้ากู้แถม หวังจะเอามาแก้ เอามาแก้ กู้มา ก็ซ้ำฮ้ายเหลือเก่า เพิ่มขึ้นไปแถม กู้สองเตื้อ เสียไปตึงสอง อย่างเนี้ย กรรมนะญาติโยมตังหลาย วิบากกรรมตั๋วนี้มันบ่หายไปไหน ถ้าเฮาไปทำในตางตี้ดี มันจะส่งผลหื้อเฮาได้ฮับคุณงามความดี ทั้งตางตรงและตางอ้อม กายกรรม วจีกรรม มโนกรรม โอ้ เฮาหันอะหยังต่างๆ แล้วเฮามานึกเถิงกรรม อย่าว่าแต่หันกับคนอื่นเลย แม้กระทั่งหันกับตั๋วของเฮาเองนี่แหละ ก็ต้องนึกเถิงกรรม นึกเถิงเวร นึกเถิงวิบาก วิบากก็คือผลของกรรมนั่นน่ะ มันว่าติดกั๋น วิบากกรรม กรรมวิบาก วิบากก็คือผลของกรรม เฮาเอาต้นไม้ปลูกลงไปในดิน ในขณะตี้ปลูกนั้นเรียกว่ากรรม เมื่อต้นไม้มันหื้อเม็ด หื้อหน่วย หื้อผล อันนั้นเรียกว่าวิบาก เฮาลงมือลงไม้ ลงมือลงปากลงใจ๋ ทำในสิ่งตี้ดี เรียกว่าทำกรรมดี อู้ดีปากม่วนจ๋าหวานเหมือนน้ำต๋าลน้ำอ้อย ปากมีจรด ปากมีจรด ก็อยากหื้อคนฟังลื่นหูลื่นใจ๋ ได้คติเตือนใจ๋ อยากจะนำไปประพฤติปฏิบัติ อันนี้ วจีกรรมในฝ่ายกุศล ผลตี้จะหื้อเฮาได้ก็ อยากหื้อเฮาได้ยินได้ฟังแต่เสียงตี้ดีๆ ม่วนๆ ไพเราะ เป๋นเสียงตี้ก่อหื้อเกิดประโยชน์กับเนื้อกับตั๋ว กับอกกับใจ๋ได้ เบนความฮู้สึกของเฮา แทนตี้เฮาจะกึ๊ด เฮาจะเยียะในตางตี้บ่ดี พอเฮาได้ยินได้ฟังแล้ว เป๋นเสียงสะต๊อน หื้อเฮาหยุดก๋านกระทำในตางตี้บ่ดีเสียได้ นี่เป๋นเพราะเฮาเกยหื้อกำอู้กำจ๋าในตางตี้ดีแก่ผู้อื่นมาก่อน ก็หมู่เฮาตังหลาย ในฐานะตี้เฮาเป๋นจาวพุทธเนาะ พุทธบริษัท ผู้ฮู้ผู้ตื่นผู้เบิกบาน บ่จ๋มปลั๊ก อยู่ในความทุกข์ตรมระทมเศร้า บ่จมปลักอยู่ในความตระหนี่ขี้จิ บ่จมปลักอยู่ในความขี้โขด ขี้มิ่ง ขี้เกียจ บ่จมปลักอยู่ในกับก๋านขอดหมั่นกระตำเวร ถือเวรกึ๊ดตี้จะไปตอบไปไส้เขา เฮาก็จะหลุดป๊นออกจากวิบากกรรมอันชั่วร้ายนั้นได้ บ่วันใดก็วันนึ่ง ไม่วันใดก็วันนึ่ง ต้องเป๋นของเฮาแน่นอน นั่นก็คือคุณงามความดีตังหลาย เมื่อทำไปแล้ว เยียะไปแล้ว กึ๊ดได้แล้วก็รีบทำเลย ค่ำนี้คืนนี้ ขอแสดงความเสียอกเสียใจ๋ ห่วงใยอาลัยอาวรณ์ผู้ตี้เปิ้นได้รับความทุกข์ยากลำบาก ตี้ได้รับมาเก่าก็ดี ก่ำลังได้รับอยู่ในเวลานี้ก็ดี ผู้ตี้ก่ำลังคอยถ้าว่าน้ำจะท่วมก็บ่ท่วมอี้ก็ดี ค่ำนี้คืนนี้ก็ขอแสดงความห่วงหาอาลัยตวยเน่อ น้ำตางใต้แห้งหรือยังนี่ น้ำแม่ลาวนี่ หันข่าวๆ หันเงียบไปนี่เนาะ ก่ำลังมาแห้งพ่องก้า โอ้ แต่เจ๊านี่ น้ำป่าไหลหลาก น้ำห้วยอะ ญาติโยม ตี้อั้น บ้านห้วยหินลาดใน ห้วยหินลาดใน ก็คือบ้านของปี้น้องปะปะกะยอ เนาะ ปะปะกะยอ ห้วยหินลาดใน เป๋นบ้านตี้ บ้านอนุรักษ์ป่าไม้นะ บ้านหมู่นั้นนะ เนี่ย ญาติโยมตังหลาย ถ้ามาคิดดูแล้วเนี่ย เป๋นหมู่บ้านตี้อนุรักษ์ป่า เป๋นหมู่บ้านสีเขียวแห่งของโลกซ้ำๆ นะ ได้รับรูปโลกสีเขียวอะ ระดับต่างประเทศปู้นน่ะ แต่ว่า เถิงเวลาฝนหลากน้ำนองมา บ้านหมู่นั้นได้รับความเสียหายนักนักแก่ อันนี้หันก้าในคลิปนะ แล้วก็มีแถมหมู่บ้านนึ่ง อันนั้นนี่ หมู่ อบต. เขาบอกว่าจะเข้าไปเยี่ยมไปใจ๋ ไปบ่ได้ ไปตึกเกิ่งก๋างตาง อันนั้นก็เป๋นบ้านปะปะกะยอเหมือนกั๋น บ้านห้วยไม้เดื่อ อันนั้นก็มีดินสไลด์ถมหนตางเหีย เข้าไปก็บ่ได้ ก็เลยบ่ฮู้ว่าตางกู้ภัย ตางอันนี้ หน่วยบรรเทาสาธารณภัยเขาไปจ้วยกั๋นได้อย่างใด ก็บ่ฮู้เน่อ อันนั้นน่ะ ก็เป๋นอันว่า วันนี้ตางอำเภอเวียงป่าเป้า ได้รับผลกระทบจากน้ำท่วมน้ำนองนักเหมือนกั๋น ตั้งแต่บ้านปู้นน่ะ ตี้หันข่าวนี่ ตั้งแต่บ้านปางไค้บวกขอนเนาะ ล่องน้ำมาเรื่อยๆ บ้านสาขันหอม บ้านป่างิ้ว บ้านห้างต่ำ ห้างต่ำก็ได้รับผลกระทบจากน้ำเขื่อนแม่ฉางเข้า แม่ฉางเข้านี่ กู้เตื้อกู้ต๋าน้ำบ่ใจ้ล้นนะ มาปี๋นี้น้ำล้น ล้นเขื่อนน่ะ บ่ใจ้ล้นสปริงเวย์นะ ล้นเขื่อนเลยอะ ล้นหน้าเขื่อนเลย เขื่อนกั้นน้ำอะ ก็เป๋นภัยธรรมชาติอย่างนึ่งเนาะ ตังปี้น้องตังลำปาง ก็ตังสายอำเภอวังเหนือนี่ก็ได้ฮับผลกระทบ เกือบทุกตี้ตี้มีแม่น้ำใหญ่เนาะ แล้วก็อย่างตี้หมู่เฮาตังหลายอยู่นี่เป๋นต้นน้ำเลยเนี่ย ตังเวียงป่าเป้า ตังวังเหนือ วังเหนือนี่ก็เป๋นต้นน้ำของน้ำแม่วังเนาะ น้ำแม่วังตี้มันไหลล่องไปเถิงลำปางเถิงปู๊นน่ะนะ ล่องไปตางใต้ปู๊นน่ะ พดไปแม่น้ำปิงปู๊นน่ะ แล้วก็ตังแม่น้ำลาว น้ำลาว น้ำแม่จีดี น้ำแม่ปูน นี่ไหลไปตางเหนือ พดไปตางแม่น้ำโขงปู๊นน่ะเนี่ย อันนี้ก็ได้ฮับผลกระทบจากน้ำนัก ฝนตกนัก ป่านสะนี้ก็ครึ้มๆ อยู่ ยังบ่แจ้งเสียแลเตื้อ ยังอึมครึมอยู่เน่อ บ่ฮู้ว่าจะมาก็ว่าจะหยุด ก็ว่าจะผ่านไป พายุลูกนี้ ก็หมู่เฮาตังหลายก็คอยติดต๋ามฟังข่าวจากตางราชก๋านเปิ้นเนาะ ฟังข่าวก๋านตักเตื๋อนบอกกล่าว โดยเฉพาะในยุคนี้สมัยนี้ก็มีข่าวคราวก็เปิดผ่อเปิดอ่านเหียพ่อง แต่ก็ต้องใจ๊พินิจ ต้องใจ๊ดุลยพินิจ หรือว่าต้องใจ๊วิจารณญาณเนาะ บางคนมันเอาข่าวแต่เมื่อ 4-5 ปี๋ตี้แล้วปู๊นเนาะ เอามาลง เยียะหื้อตกอกตกใจ๋ มันเอาความคึกคะนองหรือว่าความสะใจ๋ของมันเสนอมา คนประเภทนี้นี่ จะโดนเปิ้นต้ม เปิ้นหลอก เปิ้นตุ๋น เพราะว่าไปเยียะหื้อคนอื่นตกอกตกใจ๋โดยบ่หันความเสียหายของผู้อื่นเนาะ ก็ไม่เป๋นไร แต่ก็เป๋นตี้น่าห่วงใยก็อย่างว่านั่นน่ะ หมู่เฮาตังหลายต้องพยายามควบคุมความฮู้สึก จะไปซ้ำเติมผู้ตี้ได้ฮับความเดือดร้อน อันนี้คุมใจ๋หื้อดี จะไปสะใจ๋กับศัตรูของเฮา หรือคนตี้เฮาบ่ถูกอกบ่ถูกใจ๋ จะไปยินดีตี้เขาได้ตกตุ๊กข์ได้ยาก ได้ฮับความลำบาก สร้างความหันอกหันใจ๋ สร้างความเอื้ออาทร จ้วยเต้าตี้จ้วยกั๋นไปได้ จ้วยบ่ได้ก็ปลงอุเบกขาวางเขาไว้ เรื่องของธรรมชาติ ต้องวางอุเบกขา ถ้ามาอ้างเฮาก็จะตุ๊กอกตุ๊กใจ๋ ถ้ามันเป๋นอย่างอี้กับญาติของเฮาก็ดี คนอื่นก็ดี ถ้าคนตึงโลกนี่ได้ฮับความเดือดเนื้อร้อนใจ๋ เฮาก็เอาโลกตึงโลกมาแบกไว้ในตั๋วเฮาคนเดียว จ้วยหยังก็บ่ได้ บ่ปลงบ่ปล่อยบ่วางก็หนักอกหนักใจ๋ ดีบ่ดีก็จะเป๋นผีบ้าสลวิกไป ได้ยินข่าวอาจ๋ารย์สมชาติว่าจะมาเยี่ยมมาแอ่วเวียงป่าเป้า อำเภอวังเหนือวันพรุ่งนี้ ก็เข้าไปดูในสถานตี้ใด ตุ๊ลุงก็บ่ฮู้เน่อว่าเปิ้นอัน เปิ้นมี เปิ้นตั้งศูนย์บรรเทาสาธารณภัยตี้ไหนนะ แต่ตี้อำเภอเวียงป่าเป้านี่มันเป๋นต้นน้ำ ญาติโยมตังหลาย เถิงมันจะนองก็นองบ่เมิน มันก็นองบ่เมิน มันเสียหาย มันก็เป๋นเสียหายแบบต้นทางอะ มันบ่เสียหายเหมือนกับตี้ปลายทาง เพราะมันบ่มาเปาะกั๋นนัก ก็เสียหาย เสียหายเหมือนกั๋น แต่มันเสียหายน้อยกว่า น้อยกว่าปลายทาง อันนี้ก็หมู่เฮาตังหลายตี้ฟังอยู่ก็ขอบคุณขอบใจ๋ตี้แสดงความห่วงใยอาลัยกึ๊ดเติงหา ก็ท่องถามอยู่ตลอด บางคนก็ถาม ถามว่าเป๋นจาใดพ่องกา ท่วมพ่องก่อจา จาใดจา ฮัลโหล ใผโทรมานี่จ๊ะ ฮัลโหล เป๋นจาใดพ่อง ตางบกขอนน้ำแห้งหรือยัง อันน่ะ ตี้บกขอนแห้งแล้วกา น้ำแม่เจดีย์กา กาว่าน้ำแม่ลาว เขื่อน อ๋อ เขื่อนดอยงูนอง แสดงว่าตางอั้นกับตางเหนือต้องระมัดระวังกั๋นเนาะ เอ้า ขอบคุณหลายๆ โอ้ ไปได้จะได้ ไปได้จะได้ มีความหันอกหันใจ๋กั๋น เอาต๋ำน้ำพริกเลยเนาะ อนุโมทนา เดี๋ยวจะแจ้งหื้อหมู่ตางเหนือได้ฮับทราบเน่อ หมู่ตางสายเหนือเน่อ น้ำแม่เจดีย์นองว่าเดี๋ยวนี้ เขื่อน มันจะล้นเขื่อนดอยงู ล้นเขื่อนดอยงูแล้วเน่อ ปี้น้องตางสายเหนือ ดูแลอยู่ หลับไปนอนบ้าน น้ำคง อ๋อ ได้เลย ไม่เป็นไร อยู่หั้นได้เนาะ อยู่หั้นได้ บ่เถิงกับ นักหนาปาป้านเถิงเข้าในบ้านในจองกา ไหว้สาบ้านห้องนอด ลดลงแล้วเจ้า บ้านห้องนอดลดลงแต่ตางน้ำแม่สัง เอ้ย น้ำเขื่อนห้วยงู น้ำล้นเขื่อนแล้วเน่อ ห้วยงูน้ำแม่เจดีย์ ก็พอสมควรแจ้งมาบ่าเดี่ยวนี้ ปี้น้องตางใด ตางบ้านก๋างตุ้ง ได้เลย ไม่เป็นไร หายห่วงได้เนาะ แล้วตี้จะไปจ้วยกั๋น ตี้จะไปร่วมทำบุญทอดผ้าป่าตี้สถาบันธรรมาภิวัฒน์นั่น แม่นกา ศพเติ๋นน่ะ ศพเติ๋น อันนั้นเปิ้นแจ้งเลื่อนก๋ำหนดไปเน่อ ปู๊น เปิ้นจะไปทอดเอาวันตี้ 30 เดือนนี้นะ ทีแรกเปิ้นจะทอดในวันตี้ 25 ได้เลื่อนก๋ำหนดไป ไปเป๋นวันตี้ 30 เพราะว่าต๋อนนี้ตางลำปาง น้ำหลากน้ำท่วมมากมาย หลายแม่น้ำหลายสายอยู่ ตี้ประเดประดังกั๋น ถ้าอาจ๋ารย์สาธิตก็ถูกตัดขาดจากโลกภายนอกแล้วก้า เดี๋ยวนี้ แม่น้ำล้อมรอบให้แล้ว ใผเข้าไปหาก็บ่ได้ จะออกมาหาเปิ้นก็บ่ได้อะ ก็จ๋ำเป๋นต้องอยู่ในหั้นน่ะเนาะ อยู่ในสถาบันธรรมาภิวัฒน์ อ้าว ใผแจ้งมาเน่อ มีข่าว มีข่าวอะหยัง เจริญพร ว่าได้ ว่าได้ อุ๊ยพร เออ ฝนก็ยั้งไปแล้วตะกี้แต่เจ๊าอะ เออ ยั้งไปแล้วแต่ เออ แล้วแม่อุ๊ย แล้วแม่อุ๊ยพรฟังตี้ไหนน่ะ ฝายหินเปิ้นตัดไปแล้ว ฝายหินน่ะ ฟังฝายหินนั่นกะ ฝายหินนั่นกะ ละเสีย เออ ตะกี้ใผแจ้งมาว่าฝายหินตัดไปแล้ว ตัดเลย บ่ได้ตัดเตื้อเนาะ เออ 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 เอ้า ขอบคุณนะ อุ๊ยพรนะ เออ สาธุ สาธุ แม่อุ๊ยพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ ฟังฝายหิน เฮ้อ แล้วแม่ออก สันก๋ำแปงยังว่าฝายหินถูกตัดไป บ่ตัดเตื้อก้า เปิ้นว่าอุ๊ยพรฟังได้อยู่นี่ แสดงว่าบ่ใจ้ฝายหินนี่ เออ คืนนี้ดีมาก เออ ฝายหินเปิ้นไม่ตัด เออ บ่ใจ้ว่าตัด เอ้า อ่านผิด ขอสุมาอภัยกับสถานีวิทยุฝายหิน อ่านไลน์ตี้เปิ้นส่งมานี่ว่า อ่านว่าไม่ตัด เป๋นว่าอ่านว่าตัดอี้ไป เออ ขอสุมาเน่อ เปิ้นบ่ได้ตัด วัดฝายหินยังเปิดอยู่ตลอดรายก๋าน หมู่เฮาตังหลายก็ฟังกั๋นไป ข่าวคราวหยังต่างๆ ตางคลื่นสีขาวก็พยายามตี้จะเปิดช่องทางหื้อหมู่เฮาได้บุญได้กุศล แต่จะไปหื้อมันเดือดเนื้อร้อนใจ๋นา อุ๊ยนา เออ จ้วยได้ก็จ้วยไป เต้าตี้จะจ้วยกั๋น ฟังยูทูบเอาฝายหิน ฟังฝายหินยูทูบ แม่อุ๊ยขันแก้ว เมืองป๊าว เมืองป๊าวน้ำท่วมก่อนี่ เมืองป๊าวนี่ น้ำท่วมก่อจ๊ะ ตางสันทรายน้ำไม่ท่วม ตางสันทรายนี่น้ำบ่ท่วม ตางเมืองป๊าวก็ถ้าจะบ่ท่วมเนาะ อาจจะมีอยู่เป๋นบางตี้บางจุด เพราะว่าพายุมันเข้ามาในป่าแถบนี้แล้วนี่ ป่าแถบๆ นี่ แถบๆ สายดอยนางแก้วนี่เนาะ ดอยนางแก้ว ยาวไปตางตะวันตกปู๊น ดอยหยังบ่ฮู้ ลืมจื้อไปแล้ว ภูเขาตะนาวศรีอีกอะ เออ อันนั้นปู๊นก้า เขตแดนต่อแดนปู๊นก้า เออ อ้าว เปิ้นเปิดรับบริจาค หมู่เฮาตังหลายก็ ถ้าจะฮ้ายจะฮอม เปิ้นก็ฮอมได้เน่อ แต่ตุ๊ลุงบ่ได้ฮับเน่อ เพราะว่าบ่มีช่องว่างปอตี้จะเปิดฮับเป๋นสะพานบุญหื้อได้เนาะ ก็ภารกิจ โอ้ มันหยังปี้เบาฮู้ แม่อุ๊ย ป้ออุ๊ยเฮย ปี้น้องจาวบ้านเปิ้นได้ฮับความเดือดร้อน ปอจะบ่ได้ไปยื้อเปิ้นน่ะ เออ แต่เจ๊านี่ก็ไปยื้อหื้อกำกะ อ้าว ต๋อนนี้ก็ใผมีความคิดความเห็นเป๋นประการใด มีความตุ๊กอกตุ๊กใจ๋อย่างใด เออ จะแก้ลดหย่อนผ่อนบรรเทาไปได้อย่างใด ก็ 093-272-2499 เนาะ 093 09 กับ 08 เบอร์ตั๋วเก่าก็ลืม เบอร์มันหยังฮู้ 093 ได้ก่ะ อุ้ย 083 ก็ 093 เดี๋ยว สุมาแล้วขอไปผ่อกำก่อน 8966518 เจริญพร ไปอะ เออ ลูกไหนมา ลูกไหนมา ลูกไหน ตางใดมา เออ แม่สายนี่กะ แม่อุ๊ยแก้วกะ เจ้า มา อัน มันเพิ่มเติมมาแถมก่อน้ำ อัน เจ้านี่เพิ่มแล้วอะ อัน เจ้ากำลังลงบ้านมา แต่ว่าอัน เอา ได้สองคืน มันนอนนี่ ลูกนี่ได้สองคืนละ เออ ลงมาได้แล้วเนาะ ลงมาได้ละ แห้งละ เออ ที่มันลมอะ มันก็ร่างแก่ดีเข้าอะ เออ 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 ลมคนก็ลมอากาศ ลมอากาศเนี่ยล่ะ ก็เรียกว่าลม โอ้ย เจ็บลมดี เมื่อลมลงอะ เออ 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 เป๋นหยัง ผ่านป๊นไปได้ เจ็บตัว เจ็บตัวยังหายตัวนี้ตัว เขาเหี่ยวขึ้นบ้านอะ เออ เขาติ้วแข้งติ้วขาติ้วแขนเนาะ ติ้วแขนขึ้นมา โอ้โห เออ เจ็บเนื้อเจ็บตัว แขนข้างขวาเนี่ย เออ ยกสูงก็บ่ได้อันเดียวเนี่ย มันเจ็บหมดอะ เออ โต้ แหมหลายวันอยู่เน่อ 4-5 วันโน่นน่ะ กว่ามันจะยกได้ โอ้ มันได้ 2-3 ติ๊กนะ เปิ้นว่าเต้าอายุว่ะ มันน้ำนองตังนี้ มันบ่เหมือนตังเปิ้นน่ะ มันนานแฮง เออ แม่นก่ะ เนาอยู่เนี่ย เออ มันจึงอยู่เนาะ ขนาดนั้น เขามาเที่ยวในห้องลูกป๋า ออกป๋าอยู่ในห้อง เออ มันก็หนีฮ้อนมาเปิ้งเย็นก่ะ ท่านพระเจ้าพอคิดก่อว่าเวียงป่าเป้าน้ำท่วมเนี่ย เออ แม่น ท่วมหลายตี้อยู่ แล้วก็กับอันหยังก็ตี้อัน ไปตังปากกยอพุ้นน่ะ อันหยังก็ บ้านห้วยหินลาดไหน น้ำ โอ้ อันนั้นก็น้ำแห้งเหมือนกั๋นเนาะ เออ มันอยู่บนดอย แล้วก็น้ำไหลลงดอยมา โอ้ เขาอัน เนี่ย มันได้ถ่ายคลิปอยู่ มาเดี๋ยวนี้มันโลกโซเชียลมันไปไก๋ มันไวน่ะ ต๋อนเจ๊าวันนั้นน่ะ บ้านเฮายังซักแม่ตื่นนอนทำเนาะ เออ เออ ก็หลานมันอยู่โรงเรียนเดียว มันโทรมา อีแม่ มึงย้ายขอใครมา เข้าใจขึ้นมาแล้ว น้ำน้อย น้ำไม่สายไหล บังก็บังหั้นแม่มาหาเขาอะ เป็นมีอย่างนี้เนาะ เอ้า อนุโมทนา ปลอดภัยแล้วก็ดีแล้ว เจ้า หลับดีฝันดีเน่อ จะไปห่วงมันเน่อ เจ้า ก็ดีอยู่ เออ ดีอยู่ ดีอยู่ อันนี้ตี้นอนอย่างเปิ้นก็ซื้อใหม่ทั้งหมดอะ เออ เออ โธ่ จะมันได้อัน มันเตียงก็ลุกไปเหีย ได้นอนของใหม่ก็ม่วนดี โอ้ ยินดียินบานนี่เนาะ ยินดียินบาน อนุโมทนาตวยรัฐบาล กับปี้น้องจาวบ้านตี้เปิ้นได้จ้วยกั๋น มีน้ำจิตน้ำใจ๋ แม่อุ๊ยแก้ว พญาสม แข้งขาก็บ่ค่อยดี ขึ้นขึ้นลงลงก็ต้องมีคนติ้วขึ้นติ้วลง 093 แต๊โล แม่อุ๊ยนี่บอกมานี่ อันนี้ อันนี้ตี้ไหนนี่ ต้านครูบา ครูบา ครูบาสี่หมื่นส่งมานี่หยังนะ เจริญพร เจ้า ลุกตางใดมา กำยาว บ้านแม่อิงสันต้นผึ้ง ภูกำยาวอีกอะ เจ้า เออ โอ้ย 10 ปลายปี๋แล้วแต๊ เออ ด้านน้ำท่วมก่อภูกำยาวนี่ ท่วมมันจะท่วมบ้าน มันท่วมค่ อ๋อ มันบ่ท่วม ท่วมเข้า เออ เออ มันบ่ขึ้นเถิงบ้านเนาะ เจ้า เออ ผุน อัน ผุน ผุน ตังเวียงป่าเป้าเนี่ยเนาะ ตังเวียงป่าเป้าเนี่ย นั่นกะ ก็เป๋นบางบ้านบางจุดอยู่ บางจุดก็เสียหายจัดหนัก บ้านเฮือนหอ บ้านจองห้องหอไหลน้ำไปก็มี บางจุดก็ไฮ่นาสาโทท่วมไป ตี้วัดตี้ตุ๊ลุงอยู่นี่กะ เจ้า เออ อันนี้บ่ท่วมอะ แต่ตังลุ่มวัดนี่ท่วมกะ อ๋อ เดี๋ยว เดี๋ยว ถ้ามันบ่ท่วมอะ เดี๋ยวอะ แต่ลุ่มวัดนี่ท่วมอยู่ ท่วมต้งท่วมนา อ๋อ นั่นเนาะ กั๋นนั่นเนาะ แต่น้ำมัน น้ำตังเพ่มันเป๋นน้ำต้นทาง มันคงจะอยู่บ่เหมือน มันบ่แจ้เหมือนกับไอ้น้ำป๋ายทางเนาะ มันก็แห้งแล้วบ่ เออ นั่นกะ อ้าว อนุโมทนา ขอบคุณหลายๆ เจ้า ไหว้สาเจ้า สาธุ สาธุ 093 272 2499 เจริญพร สาเจ้า เออ ใผนี่ บ้านตี้ดำ ตำบลตี้ซ่อม เออ แม่อุ้ยนอน ได้ฮับน้ำนองกับเปิ้นก่อจ๊ะ เออ มันนองจ้ะ มันกระท่วมไปบางตี้ นี่มันศรีดอนมูลจ้ะ ตี้ต่ำๆ นั่นกระท่วมอยู่ ศรีดอนมูลนี่ขึ้นอยู่เนาะ เจ้า ตี้อัน ตี้สะพาน ตี้โรงเรียน โรงเรียนตี้บ้านศรีหลวงนี่ขึ้นไปนั่นน่ะ เออ เออ โอ้ อัน มันต่ำเนาะ ตอนนั้น เออ ตอนนั้นมันต่ ำ เจ้า น้ำเจียซ้อนก็ไหลลงมาหั่น น้ำแม่มอนน่ะ น้ำแม่มอน น้ำตกน่ะ เออ เออ เจ้า เดี๋ยวจะมาในอ่างแม่มอนนี่ เออ อย่างได้แต่ว่าผ่อในโทรศัพท์มีกั๋นน้ำนองน้ำท่วมตึงนั้นเนาะ เออ ต้องพิจารณาหื้อดี อย่าไปเครียดกับมัน ผ่อก็เอ็นดู เจ้า ก็เอ็นดู ก็เอ็นดู ให้ก็ เนาะ เอ็นดูเปิ้นแหะ ผ่านๆ ไปแหะ เจ้า ไปเก็บมากึ๊ดหื้อมันขำอกขำใจ๋ เจ้า ก็เป๋นหยัง สบาย เออ สบายอยู่ เจ้า เออ จะได้มันน่ะเนาะ จะได้มันน่ะ ถ้าปูนเดือนนี้ไปก็ดีอะเนาะ แม่น ปูนเดือนนี้ไปก็เถิงเดือนสิงหา กันยา ตุลา เดือนตุลาจะเข้าหนาวแล้วเนี่ยเนาะ เจ้า เปิ้นพยากรณ์อากาศว่าวันตี้ 27 ตี้เถิงตี้ 2 จะหนาวจะมาอีกแล้วว่ะ เออโล จะได้เกียมผ้าห่มกั๋นแล้วลูนี่ ค่ะ อ่ะ เจ้า อนุโมทนา เจ้า สาธุ สาธุ แม่อุ้ยนอนกำลังแข็ง เวลาเหลือปะเลอะปะเต๋อเน่อ เจริญพร เจ้า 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 เออ สวัสดี แม่แก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ บ้านโฮ่งละปูน อัน เจ้า ติดต๋ามอยู่เน่อ เออ น้ำ อุทกภัยน้ำท่วมมานา ต้านมหาสมชาติ เปิ้นไปจ้วย เจ้า กับไปจ้วยตี้ลำปางอะเจ้า อ๋อ แม่สุแก้วก็ร่วมบุญไปตวยเปื้อนนะ เออ โอน อันน่ะ อันน่ะ จ่ายไปร่วมจ้วยกั๋น จ้วยกั๋นคนเล็กคนน้อยไป เจ้า บ้านแม่สุแก้วนี่นะ น้ำมะลิมันก่ำลังมาอยู่ ปี๋แล้วก็ท่วมนะ บ่าเดี่ยวนี้ เดือน 12 บ่าเดี่ยวนี้เปิ้นก่ำลังเริ่มมาแถมอะ ได้ระวังอยู่เน่อ ตุ๊ลุงดอยเน่อเจ้า เป๋นก๋ำลังใจ๋หื้อ เป๋นก๋ำลังป้องกั๋นหื้อเน่อ เจ้า บ่หื้อน้ำเข้าต้งเข้านาเนาะ เจ้า ตุ๊ลุงเน่อ อนุโมทนา ขอบคุณขอบใจ๋ หลับดีฝันดี โชคดีมีชัย เจริญพร ไหว้สา ใผเอ่ย แม่พิสมัยเจ้า แม่พิสมัย ตังก็ขา เอ่ย หยัง ห้างฉัตรกา ห้างฉัตร เออ ห้างฉัตรนี่ น้ำหนองก่อ โอ้ ท่วมนักเจ้า เออ ท่วมอยู่เหมือนกั๋นนะ เจ้า หลายหมู่บ้านเจ้า เออ มีคนต๋ายตวย เออ มีคนต๋ายตวย เจ้า เจ้า อัลโหล แล้วตี้นี่นะเจ้า บ้านปางโป่ง ปางทราย บ้าน อันนี้ก็ห้วยเวียนเนาะ ใก้ดอยก้า บ้านหมู่นั้น เจ้า เจ้า หมู่นั้นใก้ดอย เออ ตะปงยังขอโดนหางตนน่ะ เออ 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 บ้านหัว บ้านจวก บ้านหมา บ้านเจ้า เออ เออ ฟังสถานีใดนี่ เจ้า ว่าไงเจ้า ฟังสถานีใด อ๋อ ดารุณีเจ้า ฟังดารุณี เจ้า เออ ชัดเจนอยู่นะ เออ เออ ได้อัน ได้ฮ้องต้านมหาสมชาติก่อ เจ้า ฮ้องไปแล้วเนาะ เจ้า เออ ฮ้องเปิ้นก็นอนเจ้า เออ แม่นแล้ว แม่นแล้ว เจ้า ประมาณลงพื้นที่ตังตัด เออ สองปี ตังบ้านห้วยเวียนก็ เออ กับบ้านปงยาหกเจ้า แล้วก็บ้านจูดก็ห้าเจ้า โอ้ ตังบ้านหลวงเจ้า อนุโมทนาสาธุ สาธุเน้อ แล้วก็ผู้เปิ้นก็จะลงพื้นที่อยู่ แล้วเปิ้นลงตางนั้น เสร็จแล้วเปิ้นก็จะไปตางบ้านตะลุงก้า เออ ได้ยินว่าจะนั่น เออ เออ อนุโมทนา สาธุ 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 ตางเมืองฝางเปิ้นรวบรวมจตุปัจจัย จ้วยน้ำท่วมตี้เวียงป่าเป้า ต๋อนนี้เปิ้นได้กี่บาทนั่น โอ้ ได้หลายบาทอยู่ลูกนี่ นี่ไหนอะ ไอ้เซ็ต เจริญพร เออ เจ้า เออ เออ ว่าจะได้ เจ้าแม่สาบ แม่อีกนะเจ้า แม่สาบน้ำบ่ท่วมกั๋นนี่ ฟังแม่วางเรดิโอเน้อ น้ำท่วมก่อ เออ สำรองเนี่ย มันอยู่บนดอย น้ำมันอยู่ต่ำแหละบ้านเจ้า เออ บ่ท่วม มันไหลไปแหงเนาะ เจ้า ถ้ามันนองนัก มันก็จะท่วมกับต้งนาพุทธะละ เออ บ้านมันอยู่สูงอยู่ เออ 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 อยู่สูงกว่าแม่น้ำก็ยังแควนหน่อย เออ ตี้อื่นน่ะ อินดูเขาเนาะ เออ นั่นกะ แม่สายนั่นมันจึงบ่แล้ว ก็หายสักแก้ว แต่คนคิดว่าเตียงของเขาให้อยู่เนาะ โอ้โธ่ บางตี้นี่จุแหวงปุ้น เออ มันจะแน่ใดน่ะ มันได้อยู่ตี้เก่าแล้วก็ ก็ถ้ามาเขาเอาขว้างได้ เขาก็จะเอาขว้างหื้อ ก็มาเอาขว้างบ่ได้ มันเป๋นบ้านเป๋นเฮือนน่ะ เป๋นตี้บ้านน่ะเนาะ มันก็จะไปขว้างไหนจ้ะ เออ นั่นกะ ถ้าหนีได้เขาก็จะหนีอะ เออ แต่มันหนีบ่ได้กะ ถ้าหนี จะไปเซาะตี้อยู่ตี้ไหน จ๋ำเป๋นต้องใช้อันเก่า อยู่ตี้เก่าหั้นน่ะกา หมู่หน่วยงานองค์กรหยังต่างๆ ก็ไปจ้วยกั๋นอยู่ลูก ปุ้นน่ะ จ้วยกั๋นเคาะ จ้วยกั๋นเคลียร์ มีตึงแม่ เออ บ่ท่วมเถิงขนาดนั้น มันท่วมผ่าน มันบ่มีขี้เป๊อะ เออ เออ มันไหลไปแล้วเนาะ นั่นกะ ท่วมไปก็ผ่านไป แม่อุ๊ยเขานี่ปุ้นไปลาวปุ้นนะ จ้วยตางลาวปุ้นน่ะ เอาไปเก็บของปุ้นน่ะ อ๋อ ข้ามไปตางลาวปุ้น เป๋นมนุษย์ร่วมโลกเดียวกั๋น ไปจ้วยตี้ไหนได้ก็จ้วยกั๋นไป ลาวก็น้ำท่วมว่ะ เออ ลาวก็ท่วมอย่างไทยลูกนี่ จ้ะ ลาวก็ท่วมอย่างไทยว่ะ เออ อนุโมทนาเน้อ เจ้า สาธุ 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 โชคดีมีชัย เจริญพร กราบไหว้สาตุ๊ลุงดอยเจ้า เออ ติดต๋ามเตื้อ บ่หักสักเตื้อ เออ คนน้ำบ่ท่วมนี่เปิ้นบ่ฮับก้าอั้น เนาะ เออ น้ำบ่ท่วมนี่ตึ้มฮับสายนี่ จ๋ำได้ก่อเจ้า จ๋ำบ่ได้อะ ใผอะ ฮะ ใผอะ แม่ศรีกุล จันทุรา หนองล่อง ลำปางเจ้า เออ เจ้าลำปางหนา เจ้า แล้วน้ำท่วมก่อวัดจอมพอ วัดจอมพอนี่บ่ท่วม มันไปท่วมก๋างต้งปู๊น ท่วมก๋างต้งหำหม้อ มันท่วมก๋างต้งก๋างนา ท่วมบ้าน เออ บ้านนี่บ่เถิงกับท่วม ก็มันเข้าหมอกปื้นตะล่างก๋างควงเนี่ย เออ นั่นน่ะ มัน บ่อั้น โอ้ ตำบลบ้านเป้านี่นะ ท่วมหลายหมู่บ้าน สามหมู่บ้าน สี่หมู่บ้านกั๋นนะ อ๋อ ตะกี้กับประกาศฟังกั๋นน่ะ เออ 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 ซื้อข้าวกล่องข้าวหยัง ซื้อข้าวไปเนี่ย เปิ้นน่ะ จ๋ำเป๋นละ ต้องจ้วยเหลือกั๋นละเนาะ ยามนี้ กั๋นนั่นน่ะ มันบ่ฮู้จะเยียะหยัง มันเยียะหยังก็บ่ได้ คันสัตว์กับพ่อขาปู๊นนะ เออ คงยังพวกอู้กั๋นท่วมนะ เออ ลู่กั๋นท่วมกั๋น เจ้า อัลโหล ท่วมเหมือนกั๋น น้ำขุนตาลน่ะ เออ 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 นั่นก็รถไฟเปิ้นตัดหมดเนาะ เจ้า น้ำท่วมอะ น้ำท่วม รถไฟตัด บ่หื้อเดินละ หื้อเดินเสีย อนุโมทนาเน่อแม่ศรีกุลเน่อ เจ้า ก๋ำลังใจ๋เน่อ ขอบคุณขอบใจ๋ เจ้า ขอหื้อสุขภาพตุ๊ลุงแข็งแรงเน่อ มีอายุมั่นยืนยาวได้ 120 กว่าพรรษาเน่อ สาธุ สาธุ อนุโมทามิ 0932722499 ข้อความใหม่ 22 ข้อความ นี่แสดงว่าติดหลุด ติดหลุดนี่ อ้าว เจริญพร สวัสดี เจริญพร เฮ้อ อย่างดักปิ้ง เอาเข้ามาใหม่ ไหว้สา ลูกไหนมา โอ้ ไหว้สา หลวงพ่อเจ้า หลวงพ่อดอย เจ้า เออ เออ แม่อุ๊ยอยู่บ้านไหน ตี้สามเตื้อ สี่เตื้อ เดี๋ยวนี้ละเจ้า เออ อยู่บ้านไหน ตุ๊ลุงดอยมาฮอบเจ้า อยู่บ้านไหน บ้านเหล่าปะกอยเจ้า อ๋อ เหล่าปะกอย มันฮับบ่ได้ เพราะมัน น้ำบ่ท่วมเตื้อ ยังบ่ท่วมเตื้อเนาะ เจ้า แล้วมันจะมีแนวโน้มว่าจะท่วมก่อจ๊ะ น่าจะปี๋แล้วมันท่วมนะเจ้า เออ ปี๋แล้วท่วม ปี๋นี้ เจ้า น้ำถ้าจะบ่ปอนักเนาะ เจ้า อันน้ำแม่ใดไหลลงหั้น โอ้ น้ำมันเป๋นน้ำมันห้วยอะ น้ำตังบนน่ะ อันก็อยู่หิมป่าหิมดอยเหมือนกั๋นนะกะเนาะ เจ้า เหล่าปะกอยเนาะ น้ำปิง น้ำปิงนี่มันอยู่เกิ่งลุ่มนะเจ้า มันนองแล้วบ่าเดี่ยวนี้ อ๋อ น้ำปิงขึ้นบ่เถิง เออ น่าจะ ถ้า น้ำปิงนี่ ถ้า มันจะท่วมตังอันหนองผ้าขาวอะ ตังอันลุ่มอะ หนองผ้าขาว แต้มไม้อะ ลุ่มบ้านเจ้าเขา หนองผ้าขาวนี่ ถ้าน้ำปิงนองนี่ ล้นฝั่งนี่เข้าแน่เนาะ เจ้า เออ ล้นบ้าน ท่วมบ้านต้นปะกะ เออ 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 อ้าว อนุโมทนา ผ่านพ้นไปด้วยดี เจ้า ไหว้สา อ้าว เจ้า สาธุ สาธุ ขอบคุณ ขอบใจ๋ ไปเล่มเน่อ ใผตี้บ่ได้ฮ้ายได้ฮอมกำเตื้อก็ฝากไปตี้อาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นมีโอกาสตี้จะได้ไปซื้อข้าวซื้อของ ซื้อเครื่องใจ๊ไม้สอย แล้วก็เอาไปบริการ เจริญพร เอ้า ลูกไหนมา ลูกไหน อยู่ บ้านหยัง บ้านไร่นาน้อย แม่น้อยอุตุดีเจ้า เออ หายไปจากเมินนี่ เจ้า เซาะหาเบอร์บ่ใค่ปะเจ้า ค้นมาเดี๋ยวนี้เจ้า ก๋ำลังค้นปะนี่ น้ำท่วมก่อ ไร่นาน้อย เจ้า เจ้า กี้โทรฟิหาตุ๊ อะหยังก็ปุ้นน่ะ ตุ๊หยังบ่ฮู้ ลืมไปละ ท่านพระครูหยังบ่ฮู้เจ้า ตางใด ตางเจียงใหม่ปุ้นกา เจ้า ตางเจียงใหม่ปุ้น อะหยังก็ เนี่ย จันทร์สิริ สิริ เนี่ย ในบนน่ะ ดอยน่ะ เออ ตี้ออกวันติ๊ดน่ะเจ้า อ๋อ อาจ๋ารย์วรรณชัย วัด เจ้า พุทธศรีคีรี เจ้า เจ้า โทรผิดไปปุ้นเนาะ โอ้ เก้า เก้า หยัง 499 เหมือนกั๋น โอ้ เหรอ บ่ใจ้จ้า บ่ใจ้ โอ้ บ่นานปิ๊กมาบ่ได้กั๋นนั่น เจ้า โอ้ ลำปางน้ำนองขนาดเลย ได้ยินอาจ๋ารย์มหาสมชาติว่าจาอั้นน่ะ เจ้า วันสองวันนี่ ตะเวนแอ่วตะโมลำปางนี่ ลำปางหลวงนี่เจ้า อ๋อ เจ้า ก็ มัน ขานี่ มันเป๋นตี้ต่ำตี้ราบเนาะ เจ้า น้ำแม่วังขึ้นก็ล้นเข้าไปตางปุ้น อนุโมทนา สาธุเน่อ เฮ้อ ดักปิ้งหื้อแซ็บ 093-272-2499 ตรงตัง ตรงตังแล้วเน่อ แถมสักกำเดียวสถานีเปิ้นจะไล่หำโหแล้ว มีโอกาสมีเวลาก็สนทนาเข้ามา เจริญพร สวัสดีเจ้า ทำไมดักปิ้ง สายเรียกข้าว โอ้ ป้อหนานประเสริฐเมืองน่าน ว่าใดป้อหนานยังดักปิ้ง ป้อหนาน ป้อหนานดักปิ้ง แสดงว่าสายไมค์ของป้อหนานเสียนี่ เลขมันโชว์อยู่เน่อป้อหนานเน่อ แต่ว่าบ่ได้ยินเสียงป้อหนานอู้ ป้อหนานอาจจะได้ยินตุ๊ลุงดอยอยู่ แต่ตุ๊ลุงดอยไม่ได้ยินเสียงป้อหนานเลย อ้าว เป๋นก๋ำลังใจ๋นะป้อหนานเน่อ ไว้โอกาสต่อไป 093-272-2499 เอาละ โทรศัพท์เริ่มรวนแล้ว เฮาเฮ้ย ยังแถมสองสามคน 248 เจริญพร ไหว้สาเจ้า เออ ลุกตางใดมา บ้านดงป่าซาง อำเภอสันป่าตองเจ้า บ้านดงป่าซาง เออ วันนั้นโทรมากำกะ ฮะ วันนั้นโทรมากำกะ เจ้า แม่นก่อ โทรมากำเจ้า เออ ฟัง ท่านก๋ำลังใจ๋ อันนี้ต้องก๋านตี้บริจาคกั๋นรอบไป อันนี้น้ำท่วมอะ เออ ตี้อันตางปุ้นก็ฮับแต๊ เจ้า เออ บ่ได้ เอาไปเจียงฮาย อีเจ้า เปิ้นมานี่บริจาคเนี่ย เออ เขา อัน หมู่เฮาตังหลายฟังไว้เน่อ บางทีต้องมีสติหน้อยเน่อ ระมัดระวังพ่อง เพราะว่าช่วงนี้มันอาจจะเป๋นช่วงฉวยโอกาสของคนบางกลุ่มนะ ถ้ามาขอสตางค์มาเรี่ยไรอย่างนี้นี่ พยายามจะไปหื้อเน่อ ถ้าบ่ใจ้คนบ้านเดียวกั๋นตี้เปิ้นเก็บกั๋น หรือว่าบ่ออกกั๋นมานี่นะ อาจจะเป๋นช่วงโอกาสของพวกมิจฉาชีพเน่อ ปี้น้องญาติโยมพุทธบริษัทหมู่เฮา บางทีเขาฉวยโอกาสตี้เปิ้นมีความเดือดร้อนอะ เดือดเนื้อร้อนใจ๋เอี้ยเนาะ เออ ก็ถือโอกาสนี้เอาข่าวอันนี้ไปอ้าง แล้วก็อาจจะเป๋นก๋านเรี่ยไร ขอเงินขอหยังกั๋น บ่ได้ป้อหนาน ให้ถามเจ้าฟัง บ่ เออ อนุโมทนาเน่อ สาธุ สาธุ ระมัดระวังหน้อยเน่อ บอกกั๋นต่อๆ ไป ก็ขอฝากส่งท้ายเนาะ ญาติโยมตังหลายเน่อ บางทีเฮาใจ๋อ่อนนะ ใจ๋อ่อนก็อาจจะเป๋นเบี้ยล่างของเขาได้ เจริญพร เออ เปิ้นปิดรายก๋านแล้วหั้น สถานีเปิ้นหยุดแล้ว อนุโมทนาเน่อ แม่อุ๊ยหยัง เจ้า เจ้า ฮะ แม่อุ๊ยหยัง แม่ใจ๋เน่อ ฮะ แม่ใจ๋ พะเยาไปไหน อยู่แม่ใจ๋กะ เจ้า สีถ้อยกะ แม่ใจ๋เจ้า แม่ใจ๋ปาติง เออ อยู่บ้านหยัง บ้าน ป่าตึง บ้านป่าตึง ตกจากที่สูง เรียก